ถ้าสติภายในนี่เขาเรียกว่าเห็นกายในกาย เห็นเวทนาในเวทนา เห็นจิตในจิต เห็นธรรมในธรรม ย้ำเข้าไปอีกนะ คันสติภายใน คันสติภายนอกนี่ เห็นอิริยาบถ เห็นยืน เห็นเดิน เห็นนั่ง เห็นนอน ก้มเงยเลี้ยวซ้ายแลขวา อันนี้สติภายนอก ก็ได้คือกัน บ่แม่นบ่ได้เด้ เป็นคือกัน เกิดคือกัน พอสติหลายขึ้นก็เป็นสันสติ พอหลายขึ้นเป็นหาสีท่าน เป็นปัจจุบัน แล้วก็ว่างหลุดพ้นไป ก็เป็นคือกัน แต่ว่าความรู้ก็บ่คือกันเด้ ความรู้สิผิดกันเด้ สติภายใน ถ้าสติภายในเห็นกายในกาย เวทนาในเวทนา เห็นจิตในจิต ธรรมนี่ ถ้าสติพวกนี้เกิดปุ๊บ ความรู้สิหลายกว่าพวกสติภายนอกอีก อันนี้เขาว่าสายอภิญญา สายอภิญญาได้นี่ อันรู้สติภายในจะเป็นสายอภิญญา สายหูทิพย์ตาทิพย์ คันเฮ็ดอันนี้ได้มันสิเกิดหูทิพย์ตาทิพย์ ใจทิพย์ ก็เรียกว่าสายอภิญญาทั้งรู้ทั้งเห็น นั่นผิดกันอีกนะ เพิ่นว่าพวกนี้นะต้องมีกสิณเป็นพื้นฐานมาเด้ กสิณ 10 หรือกองใดกองหนึ่งเป็นพื้นฐานมา จึงมาเจริญสติ พอเจริญสติก็เลยเป็นทั้งรู้ทั้งเห็น ทั้งรู้ทั้งเห็น เรียกว่าเป็นสติภายใน กายในกาย เวทนาในเวทนา จิตในจิต ธรรมในธรรม เป็นวาสนานำมา ในพวกเอกสิณสมาธิ พวกนี้นี่ถ้าบรรลุแล้วสิบรรลุแบบสุดยอด สิสำเร็จปฏิสัมภิทาญาณ คือแตกฉานในธรรม พระธรรมวินัย แตกฉานในคำสั่งสอน และก็แตกฉานทั้งโลกพร้อม ทั้งโลกก็แตกฉาน เบิ่งออกเบิดเลย เศรษฐกิจ การเมือง สังคม สิ่งแวดล้อม สิมองออก ทั้งภายใน ภายนอก ทั้งโลก ทั้งภายในก็จะมองออก คำสอนพระเจ้าเข้าใจเบิด อะไรเป็นศีล สมาธิ ปัญญาคือหยัง ก็สิแตกฉานในคำสอนอีก อันนี้เขาเรียกว่าควบคุมหมดเลย ควบคุมทั้งอวิชชา 3 อภิญญา 6 ปฏิสัมภิทา คือบรรลุแบบสุดยอด แบบสมบูรณ์